హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. వెల్కమ్ టు విహంగం. ఇవాల్టి మన విహంగం ఛానల్లో చూడబోతున్న మరొక ఇంట్రెస్టింగ్ ట్రావెల్ వీడియో యెల్లగిరి హిల్స్లో ఉన్న ఫండేరా బర్డ్ పార్క్ అన్నమాట. ఇది ఓన్లీ బర్డ్ పార్క్ కాదు, ఇంకా యాక్టివిటీస్ కూడా ఉంటాయి. మొత్తం ఈ ఫండేరాలో ఉండే మొత్తం యాక్టివిటీస్ గురించి, దాని గురించిన కంప్లీట్ డీటెయిల్స్ చూడడానికి ఈ వీడియోని స్కిప్ చేయకుండా చూసేయండి. సో మనం ఇప్పుడు ఫండేరా ఎంట్రన్స్ దగ్గర ఉన్నాము. ఇది టికెట్ ప్రైస్ అన్నమాట. సో మనకు కావాల్సిన టికెట్ మనం తీసేసుకొని లోపలికి ఎంటర్ అయిపోయాము. ఈ బర్డ్ ఫీడింగ్ మొత్తం ఈ ఫండేరా విజిట్ చేయడానికి అదంతా సింగిల్ టికెట్లో ఉంటుంది. బర్డ్ ఫీడింగ్ అంతా కూడా అందులోనే టికెట్ ప్రైస్లో ఇంక్లూడ్ అవుతుంది. అండ్ అవి కాకుండా ఏదైనా యాక్టివిటీ అంటే లైక్ టాయ్ ట్రైన్ కానీ, నెట్ క్రికెట్ కానీ ఇలాంటి యాక్టివిటీస్ కోసం అయితే ఎక్స్ట్రాగా టికెట్ తీసుకోవాల్సి ఉంటుంది. సో దానికి సంబంధించిన ప్యాకేజెస్ ఇందాక మనం చూసాము. సో మనం ఇప్పుడు లోపలికి ఎంటర్ అయిపోయాము. సో ఇక్కడ పప్పీస్ని కూడా సేల్కి కూడా పెట్టారనమాట. ఒక్కొక్క బ్రీడ్ ఒక్కొక్క కాస్ట్ ఉంది. అండ్ ఇక్కడ వీటన్నిటికీ ఫీడ్ కానీ, బర్డ్స్ ఫీడ్ కానీ, అనిమల్ ఫీడ్ కానీ ఇదంతా వాళ్ళే ప్రొవైడ్ చేస్తారు. సో చూస్తున్నారు కదా, పిల్లలైతే చాలా ఎంజాయ్ చేస్తున్నారు అనిమల్ ఫీడింగ్, బర్డ్ ఫీడింగ్ అయితే. అండ్ ఇక్కడ ఫండేరాలో నాకు స్పెషల్గా అనిపించింది ఆస్ట్రిచ్ ఫీడింగ్. చూస్తున్నారు కదా, నేనైతే ఈ ఫిగ్ ట్రీ ఇలా ఫ్రూట్స్ ఉండడం ఫస్ట్ టైం చూస్తున్నా. ఇది కూడా చాలా ఇంట్రెస్టింగ్గా అనిపించింది. అండ్ ఇంకా నెక్స్ట్ మనం చాలా ఇంట్రెస్టింగ్ దాంట్లోకి ఎంటర్ అవుతున్నాం. బర్డ్ ఫీడింగ్ అన్నమాట. ఈ బర్డ్ ఫీడింగ్ దగ్గర ఏంటంటే మనం ఎంటర్ అయ్యేటప్పుడే వాళ్ళు మనకి ఫీడ్ ఇచ్చేస్తారు మన చేతిలోకి, కావాలంటే మళ్ళీ కూడా ఇస్తారు. సో ఎంటర్ అయిన తర్వాత ఇలా చాలా ఫ్రీగా బర్డ్స్ అన్నీ లోపల తిరిగేస్తూ ఉంటాయి. మనం ఎంటర్ అవ్వగానే అవన్నీ మన మీదకి వచ్చి వాలడం, మన చేతిలో ఫీడ్ అవే తినడం చాలా ఇంట్రెస్టింగ్గా అనిపిస్తుంది. చూసి ఎంజాయ్ చేసేసేయండి మీరు కూడా. అండ్ ఈ ఫండేరాలో ఓన్లీ బర్డ్ పార్కే కాదు,
చాలా రెప్టైల్స్, డిఫరెంట్ యానిమల్స్ కూడా ఉన్నాయి. డిఫరెంట్ స్పీషీస్ యానిమల్స్ని కూడా తెచ్చిపెట్టారు ఇక్కడ. చూస్తున్నారు కదా, ఇవన్నీ డ్వార్ఫ్ కౌస్ అన్నమాట, డ్వార్ఫ్ హార్స్ ఇవన్నీ. సో మనం టికెట్తో పాటు టాయ్ ట్రైన్ టికెట్ కూడా తీసేసుకున్నాము. సో అది ఎక్కేసి మనం ఫామ్ అంతా కూడా ఇలా తిరిగేస్తున్నాం. మీరు చూసి ఎంజాయ్ చేస్తున్నారు కదా ఈ వీడియోని. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి. ఎవరికైనా ఈ వీడియోని చూపించాలనుకుంటే షేర్ చేయండి. ఈ ఛానల్ని ఫస్ట్ టైం చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. ఈ ఛానల్లో మరిన్ని ట్రావెల్ అప్డేట్స్ కోసం ఛానల్ సబ్స్క్రిప్షన్ పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయడం మర్చిపోవద్దు. ఇదండి ఇవాల్టి మన ఫండేరా వీడియో అన్నమాట. థ్యాంక్ యూ ఫర్ వాచింగ్.